부리를 막 휘저으며 먹이를 찾는다 하여 지어진 이름의 저어새 빕페가 열렸나보네요 서산 호수공원에 이렇게 많은 저어새들이 몰려들었답니다 배부른지 다들 자고 있군요 저어새는 무려 천연기념물인데 서산 호수공원에서 잔뜩 볼 수가 있어요 그만큼 관리가 잘 되어 있다는 거겠죠 청둥오리 가죽들도 보이네요 서산 호수공원의 트레이드마크 같은 존재입니다 가끔 묻 위로도 올라와서 깃을 고르는 걸 구경하면 더 귀엽더라고요 산책 겸 천연기념물 저어세를 보러 서산 호수공원에 한번 와보세요 마음이 평안해지고 정말 힐링된답니다